당신이 보고 싶은 날, 좋은 생각 중에서, 길을 가다, 우연히 당신 생각이 났습니다. 꽃을 보고 예쁜 꽃만 생각했던 내가, 꽃 앞에서 꽃처럼 웃던 당신 기억을 꺼내고 있습니다. 나무를 보고 무성한 잎을 먼저 생각했던 내가, 나무 아래에서 멋진 당신을 보고 싶어 하고 있습니다. 바람이 붑니다. 바람에 지워야 할 당신 생각이, 우히려 가슴에 세찬 그리움으로 풀어옵니다. 하늘은 맑은데, 가슴에서 피가 내립니다. 당신이 더 보고 싶게 쏟아집니다. 보고 나면, 더 보고 싶어, 고통은 있겠지만, 한 번쯤 당신을 만났으면 좋겠습니다. 살다 보면 간절한 바람처럼, 꼭 한 번은 만나겠죠. 당신 앞에서 보고 싶었다는 말조차 할 수 없겠지만, 그래도 당신을 만나고 싶습니다. 당신이 보고 싶습니다. 참 많이 보고 싶습니다. 확인해부탁드립니다. 다음 영상에서 만나요.